오늘 사연의 주제는 태워도 타지 않는 우리 신규들을 우리 젖은 장작이라고 하죠. 그래서 오늘의 주제는 젖은 장작. 역태워 많은 후배 이야기를 해보려고 합니다. 우리 이게 대중적으로 나도 그랬지만 나도 컨텐츠를 할 때 주제들이 대부분 신규 간호사들을 이렇게 웅냥웅냥 해주는 주제들이 많아. 근데 요 올드들의 애환을 함부로 또 얘기했다가는 저 아줌마도 결국은 늙어서 올드 편이다 라고 할까봐 6년 만에 칼을 뽑아 들었습니다. 그래서 내가 겪었던 정말 가슴 답답했던 후배 이야기 사연을 좀 받았죠 우리가. 그래서 요걸 한번 읽어보고 우리의 또 스토리를 얘기를 해보도록 하겠습니다. 저는 있거든요. 저혈압을 치료해준 이제는 떠난 그 후배. 저는 NICU에서 일했습니다. NICU에는 다양한 기계들이 많은데 그 중에서도 벤틸레이터가 여러 종류가 있죠. 저희 부서에 새로 발령받거나 신규로 입사하면 부서에서 따로 여러 교육을 진행하는데 그 중에 벤트 시험이 있습니다. 미리 공부하고 그 벤틸레이터 세팅을 해야 응급 상황 혹은 입원 시 그 기계를 준비할 수 있으니까요. 그러던 중 이 일은 신규 간호사들이 입사하며 생긴 일입니다. 하루는 선배가 한숨을 쉬며 말씀하시더라고요. 아 요즘 애들 진짜 너무한 것 같아. 그거 왜요? 아니 글쎄 이나연 있잖아. 이번에 벤트 시험 봐야 되는데 그래도 이제 편하게 좀 보라고 날짜를 본인 보고 잡으라고 했거든? 그래서 어제 보기로 했다? 근데 뭐라는지 알아? 갑자기 시험을 못 보겠대! 그래서 내가 왜냐고 물어봤거든? 이유가 뭔 줄 알아? 내 친구 생파하러 가야 된대. 그래서 자기 지금 퇴근해야 된대. 오케이. 오케이라고? 이 정도 오케이. 오케이야? 아. 그 시험 안 봤어요? 안 맞지 마. 간다는데 어떡해. 그래서 일단은 알겠다고 하고 근데 어쨌든 보긴 봐야 되잖아. 그래서 날짜를 좀 다시 잡자고 했지. 그래서 또 다시 잡았어. 그렇게 충격적인 얘기를 듣고 절레절레 하였지만 여기서 끝났으면 사연 신청도 안 했을 겁니다. 다음 주가 되었어요. 선생님 걔 시험 봤어요? 안 봤어요? 아. 왜요? 아니 약속 날짜 돼가지고 이제 또 시험 보자고 했거든? 또 못 보겠대. 그 왜 그러냐고 내가 또 물어봤지? 이번엔 뭐라는 줄 알아? 생리 시작해서 못 보겠대. 오케이. 이거 생리통 심한 사람. 아 모르겠고 나 이제 쟤 그냥 시험 안 볼래. 모르겠어. 수쌤한테 얘기할 거야. 그렇게 그녀는 시험을 안 본 최초의 신규이자 그 다음 주에 응급퇴사를 하며 NICU에서 벤트 시험을 안 본 마지막 신규가 되었답니다. 안녕히 계세요, 여러분. 나는 돈을 이 시간에만 일하고 받는데 왜 그 다른 시간에도 공부를 해야 되고 왜 다른 시간에도 뭔가를 해야 되냐. 그렇게 생각할 수 있다고 치자. 그러면 그 남아서 같이 시험 치고 시험 문제 내고 시험 채점에서 틀린 거 가르쳐주는 선배는 나는 그냥 난 안 해주면 왜 아무것도 안 알려주고 일을 하라 그래요? 또 이러잖아. 와 근데 방금 전에 그 MG 삼킨 거 같았어. 정말 제가 뱉어! 그랬어요? 좀 세게 때렸다. 너무 세게 때리는데. 미안하다고 해요 빨리. 미안합니다. 사과해요 나한테 이거 빨리. 사과해요, 나한테. 나는 이런 적이 있어서 내 얘기를 먼저 할게. 우리는 신규가 딱 들어오면은 간호부에서 책자를 줬어. EMR 사용법. 컴퓨터 사용법 배우면 공부해서 쓰는 약간 체크리스트처럼. 아 진짜? 그러면 이제 프리셉트 기간이 있잖아. 그럼 그 기간 동안에 선배한테 배우고 그걸 적고 선배한테 만약 못 배웠다 그러면은 공부해서 하고. 근데 내가 2012년도에 신규들이 되게 많이 들어왔어요. 10명이 우르르 응급실에 들어왔는데 그 10명에 맞는 프리셉터를 다 이렇게 지정을 해줘야 되잖아. 근데 일단 첫 번째 지정을 하기도 쉽지 않고 10명의 프리셉터를 할 만한 인력이 그렇게 있지도 않고 두 번째 그렇게 매칭을 하면 스케줄을 맞추기가 일단 힘들어. 쉽지 않아? 그럼 아예 약간 교육 간호사처럼 한 명을 만들자. 근데 그렇게 된 계기도 신규 10명한테 물어봤대. 누가 너네 프리셉터가 됐으면 좋겠냐? 라고 했는데 당신의 프리셉터에게 투표하세요. 본인이 투표당하셨나요? 제가 투표를 당한 거야. 그때 팀장님 말을 빌어서는 10명이 다 나라고 했대. 우와. 그때부터 저의 지옥 같은 하루가 시작되었습니다. 그래서 이제 생각을 한 게 그럼 구슬이를 약간 듀티 번외로 그러니까 원래 듀티 근무가 6명이면 6명 놔두고 구슬이를 넣어. 그래서 7명으로 스케줄을 짜고 구슬이는 방에 들어가서 이 10명을
강의를 하는 거지 그러니까. 10명 너무했다. 그 책을 10명을 내가 검사를 해야 되는 상황이 된 거야. 그래도 정말 공부를 했나 보잖아. 그 10명 중에 2명이 가지고 오라고 하나 안 가지고 오는 거야. 그래서 왜 안 가지고 왔냐? 하니까 이제 이런 핑계를 댄 거야. 아, 제가 계속 데이여가지고 못했대. 너 말고도 다 똑같이 데이였는데. 그래서 나도 이런 식으로 그래, 한 번은 그럴 수 있지. 봐줬어. 그 다음에 이 2명 중에 1명은 가져왔어. 근데 이 아이는 정말 끝까지 안 가졌어. 나는 뭐 이거 시간 나서 뭐 해주는 거 아닌데 왜 이거를 안 하냐 뭐라고 했어. 며칠 있다 이 친구 퇴사했어. 비슷한 맥락이야. 이거는 내 당연한 권리인데라고 권리는 주창하지만 책임은 지지 그러니까. 않는 이게 저는 좀 있다고 생각을 하거든요. 근데 직장은 직장이에요. 학교가 아니고 그냥 선임일 뿐이지 당신을 가르쳐줄 의무조차도 내 일에 있으니까 하고 있는 거지 또 책임지고 떠먹여줘야 될 의무는 나한테 없단 말이야. 근데 난 이렇게까지 화가 안 나. 근데 보통 이런 애들은 금방 그만두던데? 아니야. 버틴 애들이 있어. 사고 쳐. 있었어. 있었어. 어쨌어. 울지 말고 이야기를 해봐. 근데 난 동기였어. 그러니까 엉덩이가 무거웠어요. 신규인데. 내가 뭐 환자 3명 받을 걔는 1명 받는다던가 뭐 하나 시키면은 1시간 동안 안 온다던가 그냥 항상 그 선생님들이 얘를 좀 많이 힘들어했던 이유가 죄송하다 절대 없고 그냥 누가 그건 좀 아니지 않아? 그러면 이거 봐. 한 번은 얘가 뭐 아버님이 쓰러지셨대요. 그래서 근무 시간에 계속 아버님이랑 연락을 해야 된다고 폰을 만지고 있는 거야. 근데 상황이 상황인지라 뭐라 할 수는 없잖아요. 그치. 얘 또 그렇지. 그래서 그래서 그런갑다. 근데 그게 좀 길어졌어요. 그래, 뭐 아버님이 그렇게 아프시도 하는데 그래서 걔가 가야 되는 환자도 내가 받아주고 뭐도 내가 하고 근데 이제 점점 쌓였어. 이제 못 참겠어서 아버님 괜찮아지셨어? 라고 했더니 활짝 웃으면서 완전 괜찮아서 지금 아빠랑 제주도 여행 갈 티켓 보고 있어. 이렇게 얘기를 하는 거야. 이제 가족들이랑 여행 가는 계획을 자기가 짜야 돼서 근데 나는 그때 완전 벙찐 거야. 나름 참았던 진작 거야. 물어봤었어야 됐네. 진작 물어봤어야 되는데. 난 예전에 그런 적 있었어. 외상 환자가 오면 우리가 이제 이리게이션이라고 생리식염수로 이제 상처를 세척해내는 그걸 해요. 항생제가 섞인 약이 있어요. 타우로릴인가? 나 이름도 이제 오래돼서 까먹었다. 코드명이 타우였던 것 같다. 하여튼 항생제가 섞인 이리게이션용 수액같이 생긴 그게 있어. 근데 걔도 생신규가 아니었는데 타우만 처방이 난 거야 이제. 근데 심지어 그 처방은 처방을 내는 게 아니라 간호사가 처치피로 끊는 거거든. 그러니까 선배가 이제 타우만 한다고 하니까 타우랑 이리게이션용 생리식염수 10개를 이렇게 끊었는데 걔 눈에는 그게 이제 저걸로 보인 거지. 인젝션으로 보인 거지. 왜냐면 내가 다녔던 병원은 약간 코드에 룰이 있었어. 근데 이 타우도 어쨌든 수액으로 만들어진 거기 때문에 코드가 I 타우야. 그러니까 이 친구가 그 타우에 수액 세트를 꽂고 있는 걸 내가 발견한 거야. 지금 이제 소름 돋는데 그게 만약에 IV로 들어가면 이제 큰일 나는 거지. 혼이 나야 되는 정도의 경력의 애야. 생신규가 아니니까. 정신 있냐 없냐. 너 지금 큰일 날 뻔했다. 그 약간 이런 반응에서 그럴 수도 있지 뭐. 약간 이런 반응. 저는 오히려 반대로 약한 사고는 야 그렇게 하면 안 되지 이렇게 얘기를 하겠는데 진짜 큰 사고는 말이 안 나와. 제가 간호사도 되나 약간 그냥 찡얼거리는 건 그 정도면 수습이 됐다는 거예요. 맞아. 수습이 가능하다는 거. 근데 뭔가 싸해. 그냥 오늘 분위기가 좀 싸해. 뭔가 됐어요. 저 됐어요. 이런 느낌이면 진짜 된 거예요. 그런 걸 누가 막아주냐? 선배들이 다 막아준다. 다들 그런 고충이 있다. 여기 또 하나 사연이 더 있어요. 네. 네, 제가 한번 읽어볼게요. 이분은 간호사는 아니에요. 알아 뭐해요 님이 보내주신 사연이에요. 5년 전 편의점 알바 때 근태인 한 후배 때문에 사연 적어 보냅니다. 바야흐로 때는 2020년 9월 추석 명절날 평소처럼 사장님 대신 일하고 있던 평화로운 오후 5시에 뜻밖의 한 통의 전화가 걸려왔습니다. 띠리리리. 여보세요? 언니 미안한데요. 오늘 저 대신 대타 띄워주시면 안 돼요? 야 장난해?
나 너님 출근하면 나 퇴근해야 돼. 명절인데 대타 필요했으면 미리 말을 했어야지. 아 죄송해요. 저 가족끼리 포항으로 여행 간대요. 아 그럼 네가 안 가면 되지. 알바도 일이야. 말이 안 통해서 전화를 끊었는데 그날 찐으로 안 나올 줄이야. 저 그때 장장 12시간을 편의점 지방령 마냥 일했습니다. 손님들이 다 저보고 왜 퇴근 안 하냐고 물어보셔서 일일이 대답해드렸습니다. 손님들의 표정은 경악을 금치 못하셨죠. 결국 전 급성 신우신염에 걸려서 퇴사를 결정 내렸습니다. 이제 자영업 오래 한 친구들도 있거든. 하나같이 비슷한 시간대에 문자가 와 있대. 아침에 일어나 보면 한 새벽 3, 4시에 사장님 저 갑자기 배가 너무 아파서 응급실에 왔어요. 오늘 출근을 못 할 것 같아요. 근데 대부분이 물론 정말 아파서 응급실 간 친구도 있겠지만 보아하면 다 이거더라. 술병이더라. 그래서 그 친구가 맨날 그래. 왜 꼭 새벽 3, 4시에 배가 아픈 걸까? 내가 못 나갈 것 같다. 그 시간까지 술을 마시면 안 돼. 항시 우리 회사 생활을 할 때, 직장 생활을 할 때 어려운 문제가 당착했다. 무조건 윗사람을 찾아가세요. 보고 체계. 그래서 보고 체계가 있는 겁니다. 그래야 그분이 책임을 져주십니다. 그분이 책임을 지시기 위해 그 무거운 그 해서 월급 더 받으시고 그렇게 하고 계신 거예요. 내가 볼 때 오늘 우리 이게 사연의 등을 얻고 약간 좀 올드의 이야기를 해보자 했는데 우리 아직 그 칼을 못 뽑은 것 같아. 아직 좀 겁을 내고 있는 것 같아. 조심스러워. 그래서 올드의 편을 드는 이야기는 차츰차츰 조금 이제 깊게 얘기를 해보기로 하고 간호사들이 모두 행복해지는 그날까지 3오픈은 계속된다. 안녕.